ఈరోజు మనం మన ఇళ్లలో స్త్రీలకు పురుషులకు ముఖ్యంగా వృద్ధులకు చలికాలంలో అధికంగా శీతల పానీయాలు సేవించే వారికి తెలుసో తెలియకో పొరపాటునో గ్రహపాటునో శరీరములో కఫము అధికముగా ఉత్పత్తి ప్రకోపింపజేసేటువంటి పదార్థాలు అతిగా భుజించే వాళ్లకు తలలో ఈ ఊపిరితిత్తుల్లో ఈ శ్వాసకోశ మార్గాలలో కఫము గడ్డలు గట్టిపోయి శరీరము నిండా పేరుకుపోతుంది. దాని వలన నిరంతరంగా ఎడతెరిపి లేకుండా మనల్ని ఇబ్బంది పెట్టేటువంటి దగ్గు ఎప్పుడూ మనల్ని బాధించే పరిస్థితి వస్తుంది. అలాంటి సందర్భాలలో అంటే ఆ పరిస్థితి బిడ్డలకు రావచ్చు, వృద్ధులకు రావచ్చు, పెద్దలకు రావచ్చు. అలాంటి పరిస్థితి నుంచి ముందు నుంచే మనం తగిన జాగ్రత్తలు తీసుకోవటం ద్వారా ఆ సమస్య ముదరకుండా ముదిరి పాకానబడి మనల్ని ఇబ్బంది పెట్టకుండా ముందే పెట్టక మునిపే మనము ఇవాళ చెప్పుకోబోయేటువంటి దగ్గు మాత్రలు, దగ్గు గోళీలు చాలా సులభమైనటువంటి ఈ మాత్రలను మనం ఎలా తయారు చేసి వాడుకోవాలో తెలుసుకుందాం. సిద్ధంగా ఉండండి. దగ్గు తగ్గడానికి గుళికలు. కావలసిన పదార్థాలు: సొంటి పొడి 30 గ్రాములు, తుంగగడ్డల పొడి 30 గ్రాములు, చిన్న కరక్కాయల పొడి 30 గ్రాములు, పాత బెల్లం 90 గ్రాములు. తయారు చేసే విధానం: ఒక ప్లేట్లో సొంటి పొడి, తుంగగడ్డల పొడి, చిన్న కరక్కాయల పొడి వేసి కలపాలి. ఈ పొడిని కల్వంలో వేసి దీనికి సమాన భాగం పాత బెల్లం కలిపి ముద్దగా అయ్యే వరకు నూరాలి. ఈ ముద్దతో శనగ గింజంత మాత్రల్ని చుట్టి గాలికి ఆరబెట్టి నిల్వ చేసుకోవాలి. సమస్య తీవ్రతను బట్టి రోజుకు 3 నుండి 4 మాత్రల్ని ఉదయం, మధ్యాహ్నం, సాయంత్రం తీసుకోవడం వల్ల దగ్గు నుండి సత్వర ఉపశమనం లభిస్తుంది. ఈ దగ్గు మాత్రలు, దగ్గు గోళీలు రోజుకు 3 లేక 4 సార్లు, అంటే సమస్య యొక్క తీవ్రతను బట్టి. మామూలుగా ఉంటే పొద్దున ఒకటి, సాయంత్రం ఒకటి నోట్లో పడేసుకొని బుగ్గన పెట్టుకొని ఇలా ఉందనుకోండి గోళీ, ఇలా బుగ్గన పడేసేయండి. మీ పని మీరు చేసుకోండి, దాని పని అది చేసుకుంటుంది. కొంచెం కొంచెం మెల్లగా లోపల నోట్లో ఊరేటువంటి లాలాజలముతో ఈ మనం వాడినటువంటి ఈ పదార్థాలన్నీ కలుస్తూ గొంతులోకి దిగటం ప్రారంభం అవగానే గొంతులో నశించిపోతుంది. ఈ కొండనాలుక దగ్గర గట్టిగా బిళ్ళలాగా, ముద్దలాగా, బంకలాగా పేరుకున్నటువంటి మురిగిన కఫం క్షణములో కరిగిపోతుంది. నిద్రపోయేటప్పుడు కూడా ఒక గోళీని బుగ్గన పడేసేయండి, పడుకోండి. ఇక నిద్రలో మనకు ఇబ్బంది కలగదు. మధ్యలో అంతరాయం కలిగి నిద్ర లేవటము, మరలా చాలాసేపు దగ్గి అదంతా ఊసి చాలాసేపు ఆయాసపడి ఈ బాధ ఉండదు. ఉదయం, మధ్యాహ్నం, సాయంత్రం, రాత్రి. చిన్న బిడ్డలకైతే మన జొన్న గింజంత గాని, కంది గింజంత గాని అవసరమైతే కొంచెం తేనెతో రంగరించి కూడా నాకించవచ్చు.